여러분 안녕하세요. 반갑습니다. 야, 정말 많은 분들이 창업에서 이렇게 또 여러분과 저와 만나기 위해서 정말 많은 분들이 함께 해 주셨는데요. 아니, 그 관객석이 너무 어두워서 불빛만 보여가지고 너무 무서워요. 여러분 안녕하세요. 반갑습니다. 네, 여러분 안녕하십니까? 가수 장민호입니다. 아니, 이렇게 늦은 시간까지 왜 안 들어가시고 이곳에 계신 거예요? 뭐라고요? 저 보려고요? 이제 봤으니까 들어가십시오. 안 들어가실 거예요? 싫어요. 잠시만요. 희한하게 제 인연은 이렇게 배터리가 금방 달더라고요. 자, 여러분들, 우리 방송에서 저를 뵙다가 만났다가 이렇게 실제로 보니까 어떻습니까? 잘생겼어요. 정답입니다. 자, 오늘 여러분들이 박수를 어떻게 쳐주시냐에 따라서 노래를 한 곡 더 할까 말까 좀 고민을 한번 해보도록 하겠습니다. 자, 우리 댄서분들 무대로 오시겠습니다. 자, 한 곡 더 들려드릴게요. 신나는 노래 한 곡 갈까요? 네. 집을 달라시면 집을 드리고. 집. 잘하고 있어요. 집을 달라시면 집을 드리고. 집. 그렇죠. 자, 우리 저 주에도 차를 달라시면 차를 드리고. 차. 그렇죠, 그렇죠. 자, 남자 대 남자 들려드리겠습니다. 자, 가봅시다. 여러분 반갑습니다. 남자로
고맙습니다. 네, 남자 대 남자라는 노래였는데요. 아니 유독 이곳이 여러분들 얼굴이 안 보여요. 그래서 여러분들 얼굴을 좀 뵙고 싶은데 어떻게 하면 뵐 수 있을까? 조명이 켜지나요? 안 켜지죠? 네. 괜찮습니다. 괜찮아요. 자, 남자 대 남자 너무 잘 불러주셨습니다. 우리 여성분들만 집을 달라시면 집을 드리고 목소리만 들리니까 더 무섭네. 차를 달라시면 차를 드리고. 네, 남성분들도 계시죠? 자, 남성분들 준비. 집을 달라시면 집을 드리고. 이거 어디 계시는 거예요 다? 자, 다시. 차를 달라시면 차를 드리고. 그렇죠. 그래요. 그래도 목소리만 이렇게 들어도 너무 반갑습니다. 자, 우리 뒤에도 많이 계시고요. 우리 양쪽 옆에도 많이 계십니다. 자, 우리 이곳에 모여주셨으니까 정읍 구절초 꽃축제, 우리가 입에서 입으로 아주 멋진 축제라는 거를 전달을 해야 되겠죠? 앞으로 많은 관심 부탁드리고 저도 주변 분들에게 많이 전달하도록 하겠습니다. 자, 한 곡 더 들려드릴게요. 제 노래 중에 진짜. 신발끈이라는 노래가 있는데요. 하지마. 인생길에 신발끈 풀려 주저앉아도 다시 묻고 일어나 떠나야지. 자, 다시 묻고 일어서서 떠나길 바라는 마음으로 여러분께 응원곡으로 들려드리겠습니다.
노래였습니다, 여러분. 네, 신발끈이라는 노래였습니다. 아니, 손을 이렇게 뻗었는데 불꽃이 마법사처럼 이렇게 올라와가지고 깜짝 놀랐습니다. 자, 신발끈이라는 노래였습니다, 여러분. 가사 잘 들어보셨죠? 인생길에 신발끈 풀려 주저앉아도 다시 묶고 일어나 떠나야지, 이런 메시지가 있습니다. 인생길에 신발끈 풀려 주저앉아도 다시 묶고 떠나야지. 아유, 좋네요, 좋네요. 네, 여러분 혹시라도 지금 이 순간에 무거운 마음이 있으신 분들은 다시 한번 지금 위치에서 다시 한번 신발끈 꽉 묶고 앞으로 행복하고 기쁘고 건강한 일만 가득하길 바라는 마음으로 신발끈 들려드렸습니다. 자, 우리 지금 정읍에 살고 계신 분들 계세요? 자, 그러면 정읍에, 내가 지금 정읍에 살고 있다 함성. 얼마 안 되시는 것 같은데 다시 정읍에 살고 있다 함성. 아니다, 나는 정읍 구절초 꽃축제를 보려고 다른 지역에서 관광 왔다 함성. 아니다, 민호 특공대 함성. 고맙습니다. 네. 이제 조금 보이네요, 얼굴이. 그래, 우리 어둠 속에서도 반짝반짝거리는 민호 특공대 너무 고맙습니다. 감사합니다. 자, 우리 댄서분들 무대로 오시겠습니다. 안 보여. 자, 여러분 어느덧 마지막 곡을 이제 들려드리고 저는 인사를 드릴 텐데요. 그게 없지. 이제 왔어요. 자, 우리 조교 앞으로. 자, 우리 조교님 따라 하시면 됩니다, 여러분들. 아주 쉬운 동작이에요. 시작. 오른손, 왼손, 하나, 둘, 셋, 넷. 아주 쉽죠? 시작. 오른손, 왼손, 하나, 둘, 셋, 넷. 터프하게 돼요, 터프하게. 터프하게 돼요. 시작. 오른손, 왼손, 하나, 둘, 셋. 터프하게 안 되죠? 하시는 거예요. 네, 그래서 아니에요. 화장실 가시는. 귀엽게 갑시다, 화장실 귀엽게. 갔어요. 화장실. 귀엽게. 벌써 왜 그러세요? 여기 짐 있는데 어떻게 안 들어와? 자, 여러분 박수 한번 주세요. 귀엽게. 너무 싫다. 자, 갈게요. 시작. 진짜. 오른손, 왼손, 하나, 둘, 셋, 넷. 치고 제일 못할 줄 알아요. 자, 노래랑 같이 하면 이렇게 됩니다. 시작. 저희는 부천에서 왔어요. 부천에서 왔다고. 부천에서 왔다고요. 다시 시작. 아니라 풍악을 울려라. 좋습니다. 자, 풍악을 울려라 들려드리면서 저는 인사를 드리겠습니다. 음악 주시죠. 장민호 최고다.
고맙습니다. 나에게는 타임머신 시간 여행하는 꿈속에서 선물 들고 가실지 그동안 잘 살아보려고 처음 모르는 첫사랑 설레임 하고 집안 형편 어려워 공부도 하고 하고 싶고 듣고 싶고 보고 싶었던 그 모든 것 이젠가 이룰 수 있지. 나에게는 타임머신이지. 오빠 출발한다 가자. One, two, three, four. 나에게는 타임머신이지. 오빠 과거로 떠나는 꿈속에서 남겨주고 가셨지. 잘 살아가고 난 모르는 기억을 흔들고 다시 부고 보란 듯이 성공의 한마디 사랑도 보고 혼난 아들 걱정하며 눈 감으신 우리 어머니 이제는 만날 수 있지. 하지만 여운나는 자신을 발표 강물에다 던져버렸지. 이런 게 인생인가봐. 이것이 반짝반짝 민트인가봐. 여러분 고맙습니다. 지금까지 장민호였습니다. 감사합니다. 고맙습니다. 마지막 공연 열창을 해주신 장민호 씨.